ลำคณะอัศวินสีหมอก จากอำเภอปักธงชัย จังหวัดนครราชสีมา ขอแสดงในท้องเรื่องนางปัตตาจารา ขอเชิญพ่อแม่พี่น้องฮับฟัง ณ โอกาสนี้ อ้าว เอ้ บัดนี้ ผู้ฟังเอ๋ย มาสิจักเก่าเรื่องนางนาฏเสน่หา นางปัตตาจารานางรูปงามพอปานแต้ม โอ้ นี่ละปัตตาจารา นับแต่น้องมาอยู่กับอ้าย ก็จนท้องแก่มาแล้วหลายเดือน น้องอยู่เฮือนเด้อ อ้ายสิไปเฮ็ดไร่เฮ็ดสวนก่อน เชิญไปเลยอ้าย น้องสิขออยู่เฮือนนี่ล่ะ ขอแต่ว่าเท่านั้น สิได้จากเสน่หาไปก่อนเด้อ พี่สิลงไปนา ให้อยู่เฮือนคอยอ้าย พอแต่ผัวไปแล้ว เมียแพงนั้นของพี่ นางสิกลับเต้าแท้เมือบ้านแม่อีนาง คืนทนไปบ่ได้ดอกความทุกข์มันหลาย สิคืนเมือปางทอง พ่อแม่นางนครกว้าง พ่อลุง พ่อลุง บอกผัวข้าน้อยแหน่เด้อ ปัตตาจาราสิเมือออกลูกอยู่บ้านกับพ่อกับแม่ดอก มาอยู่นำผัวนี่ทุกข์หลาย ข้าน้อยทนบ่ได้ดอก บอกผัวข้าน้อยแหน่เด้อ สิเมือสาก่อน หวยอีนาง สิเมือจั่งใดผู้ดมผู้เดียว ท้องบ่เป่าบ่โกน บัดหาออกลูกนำทางเสียจั่งใด แล้วไผสิเบิ่งสิแยง ส่วนปัตตาจาราน้อง สิคืนเมือบ้านเก่า ขอให้สีแจ่มเจ้าผัวน้องอยู่สบาย นางสิลาดอกอ้าย มันสิค่ำทางเมือ ทางมันไกลเอาเหลือ สิดุงเมือทางบ้าน บัดนี้ พอตะแลงลงคอย ดอกลงแลงคอยค่ำ ผัวมันมาอยู่กำในสวนกว้างกะค่ำแลง มื้อนี้มาเฮ็ดไร่เฮ็ดสวน สมควรแล้ว ตะเว็นก็คอยกะค่ำลงมาแล้ว สิกลับมาเฮือนซะก่อน พ่อลุง พ่อลุง อยู่เฮือนข่อยไปไสนี่คือบ่มีคน ปัตตาจาราไปไสคือบ่เห็นอยู่เฮือน โอ้ย นางบอกว่านางสิเมือบ้าน นางสิเมือออกลูกอยู่บ้าน นางว่าอยู่นำคนทุกข์คนยากบ่ได้ นางว่าจั่งซั้นใด พอแต่ท้าวฮู้เรื่อง มันเคืองขุ่นกะใจหลาย นางก็มานำซ้ายตั้งแต่นานโดนแล้ว บัดสิคืนเมือบ้าน กลับเมือมาบ่สั่ง ผัวสิรีบฟั่งฟ้าว ตามน้องสิด่วนนำก่อนหน้า พอแต่เช้านางน้อย เดินว้อยๆ กับตาว นางก็รีบฟั่งฟ้าว สิคืนบ้านแม่อีนาง ทางในท้องก็บ่ว่าง ทางท้องแก่ถือพา ว่าสิกลับคืนปาง สิเต้าคืนเมือบ้าน ปัตตาจารา อ้าย ถ้าอ้ายแหน่ ถ้าอ้ายแหน่ เจ้าสิหนีจากอ้ายไปไส อ้าย อ้ายบ่ต้องติดต้อยห้อยตามน้องดอก น้องอยู่นำอ้ายบ่ได้ดอก พาทุกข์พายาก สิเมือบ้านหาพ่อหาแม่ข้าน้อยก่อน พ่อแม่ข้าน้อยเป็นเศรษฐี อยู่นำอ้ายบ่ได้ดอก อยู่ไปกับปากหมองปากดำ เอ้ย อ้าย พี่นี่คนจนหาย แต่ผัดใดน้องฮู้อยู่พะนางเอ๋ย ทุกข์แต่ใดน้องก็ฮู้อยู่นำอ้ายยังสั่งจาน้องเอ๋ย คือว่าจั่งซั้นน้อ มาอยู่นำกันเดินนานแล้ว บัดอยู่บ่ได้แล้วว่าทุกข์ว่ายากไปจั่งใด อ้ายก็คนทุกข์มาแต่ใดตัวน้อง นางก็สิต้อนอ้าย เหล็กตามมาเอาอ่อน ศิลาคำกำก้อน อีนางน้องก็อ่อนใจ คืนเมือบ้านบ่ได้ สิกราบเต้านำผัว สิคืนเมือนำชาย กระท่อมตองเฮือนน้อย พี่ก็ดีใจแท้ เมียแพงอ้ายสิตาเฮา กลับเมือเฮือนกระท่อมน้อย คนต่อเหตุตำสกุล สิเมือบ้านน้องพุ้น เศรษฐีใหญ่นครหลวง เพิ่นบ่ทวงถามหา เพิ่นปล่อยเฮานานๆ แล้ว ไปเถอะน้อง กลับเมือกระท่อมตำเฮือนตองของเฮาคือเก่านั่นล่ะน้อง นับแต่คืนเมือบ้าน นางปัตตาน้อยอ่อน นางก็ออกลูกน้อยเป็นเสื้อหน่อสาย นางก็อยู่กระท่อมน้อย ตามพี่ตามภาษา ก็บ่มีเวรหยังมากกะใจเนาะจนฮอน โอ้ นางปัตตาจาราออกลูกมาแล้ว อ้ายก็ดีอกดีใจ โอ้ เลี้ยงลูกเลี้ยงเต้าดีๆ เด้ออีนาง มันก็หลายเดือนได้ ปีมานั้นต่อ ลูกก็พออย่างได้ในท้อง ผาดเติมมาพี่เอ๋ย อ้ายพาลุ ลูกกกเฮาก็ย่างเป็นแล้ว อยู่ในท้องก็มีอีก โอ้ย สิอยู่สิกินกันจั่งใดล่ะอ้าย คือทุกข์คือยากแท้ พาน้องเมือบ้าน หาพ่อหาแม่ซะอ้าย พะนางเอ๋ย สายนี้ไปบ่ได้บ้านพ่อแม่ของพะนางล่ะเอ๋ย สายบ่คืนเมือนำหม่อมพะนางอย่ามาเว้า น้องบ่ต้องเว้าดอกน้อง อ้ายก็คนต่ำต้อยน้อยสกุล พ่อแม่ของเจ้าเพิ่นบ่ฮับบ่ฮ้องเอาเป็นลูกเต้าเหล่าเขย เฮ็ดจั่งใดก็ต้องสิพาหม่นพาซนอยู่ในป่าในดงหากินไปจั่งซี้ล่ะน้อง อ้ายเมือบ้านบ่ได้ดอก พ่อของแม่เจ้าบ่ฮับ นางก็ลีเลียนย้อย อยากเมือเฮือนกับเต้าอ้ายเอ๋ย นางสวนผัวก็บ่ได้ น้ำตาย้อยแม่นยาวลงพี่เอ๋ย โอ้ย ทุกข์แฮง อยู่บ่ได้ดอก ลูกสิเกิดมาอีกแล้ว จั่งใดก็ตาม ลูกข้าน้อยนี่อยู่ในท้องนี่ สิเมือออกลูกนำพ่อนำแม่อยู่เมืองพุ้นล่ะ ลูกหล่า มา แม่สิพาเมือหาพ่อใหญ่แม่ใหญ่เฮาเนาะหล่าเนาะ นางก็ห่อผ้าได้ ท้องก็ใหญ่ในครรภ์ จุงเอามือกุมมันผ่าน สิเต้าคืนเมือบ้าน พ่อลุง พ่อลุง บอกผัวข้าน้อยแหน่เด้อ ปัตตาจาราสิพาลูกเมือบ้านพ่อบ้านแม่ก่อน บอกลาวแหน่เด้อพ่อลุง ความจนความทุกข์หลาย ข้าน้อยอยู่บ่ได้ดอก สิเมือซะก่อน ว้าย อีนาง สิกลับเมืออีกแล้วบาดนี้ เดี๋ยวนี้ตะเว็นมันก็สิค่ำแล้วใด ลูกก็ย่างในท้องก็เต็มท้อง เจ้าสิไปจั่งใดมาจั่งใด คือบ่เอิ้นบ่รอผัวเจ้าก่อนอีหล่า ปัตตาจาราเอ๋ย นางสิจูงเอาน้อยกุมารผู้เกิดก่อน สิสัญจรดงพายขึ้นบ้านพ่อแม่นาง ทางในท้องก็บ่ว่าง ท้องแก่มีครรภ์ นางสิเอาโตผันดอกเต้าคืนเมือบ้าน พอตะวันลงคอย ถอยลงแลงแสงอ่อน ข้าวสิกลับเต้าย้อน ขึ้นเฮือนน้อยกระท่อมตอง ขึ้นเมือหานาดน้องเมียมิงเสน่หา มาบ่เห็นอำคา ไปอยู่ไสน้อน้อง ปัตตาจารา ผัวมาแล้ว จุนทกะ พ่อมาแล้วลูกหล่า ไปไสคือมิดคือมีแท้ เออ พาเอ้ย เมียของเจ้ากลับบ้านอีกแล้วเด้อ หว่างบ่ายๆ นี่ คงสิบ่ทันข้ามภูหน่วยนั่นมั้ง โอ้ย แม่นอีหลีบ่พ่อลุง อุ้ย คือเป็นจั่งซั้น นางปัตตาจาราคือสิเมือบ้านยามค่ำยามมืด โอ้ย สิไปจั่งใดน้อ นี่มันสิค่ำแล้ว พอแต่ฮู้ข่าวน้องว่านางอ่อนสิขึ้นเมือ พี่สิติดตามนางอยู่บ่เนิ่นนานสาม นางกะมานเต็มท้อง ทั้งกุมารกะน้อยอ่อน ไผเด้น้อ ไผสิเป็นผู้อุ้ม พะนางน้อยดอกซอยมือน้องเอ๋ย อยู่บ่ได้ดอก ผู้ข้าสิติดตามนางไปสะก่อน พอแต่มาถึงดาวกลางดงพงป่า ถึงสาขาใหญ่กว้างชะนีท่วงสัวแซว ทางก็มาฮอดแล้วดงบักใหญ่ไผ่เขียว เหลียวไปใสบ่มีคนอยู่ป่าดงพงไม้ ย่างลูกย่าง ทนลูกทน แม่อุ้มเจ้าบ่ได้ดอก ในท้องก็มีน้องอยู่ โอ้ย เมื่อยหลายเด้ โอ้ย มาเมื่อยเด้ ปัตตาจารา ปัตตาจารา ถ้าอ้ายแน่ สิพาลูกไปไส อ้าว อ้ายมาตามน้องจั่งใดนี่ น้องอยู่นำอ้ายบ่ได้ดอก น้องสิเมือหาพ่อหาแม่น้องก่อน อ้าย อ้ายบ่กล้าไปหาพ่อกับแม่น้อง น้องก็ขออยู่กับอ้ายบ่ได้ดอก ไปก่อน พะนางเอ๋ย อันว่าเสือสังหาย สังหารพาลูกเดินป่า อันตรายมากล้น สิกินเจ้าดอกเฒ่าตาย พะนางเอ๋ย อ้ายตามน้อง ก็เพื่อสิมารักษาน้องนี่ล่ะ ปัตตาจารา น้องแก้วละแววควรตาของอ้าย ตะเว็นตกค่ำค่อยมาแล้ว พุ้นนา ฝนก็สิตก มืดก็สิมืดมาแล้ว กลับบ้านซะน้อง อุ้ย กลับก็กลับบ่ฮอดดอก ค่ำแล้วเนี่ย พอแต่ผัวมาพ้อเมียแพงอยู่ในป่า อ้ายเอ๋ย เป็นเวลาค่ำค่อย ตะเว็นเศร้าเก่าแสง เป็นมืดมืดบ่แจ้ง ฝนกะเลาสิตกมา ปัตตาจารานางกะหวนหนอยู่ในท้อง โอ้ยอ้าย ฮะ ฝนกะสิตก เมียกะปวดท้องแฮงแฮง โอ้ย บ่แม่นสิออกลูกแล้วหรือนี่ โอ้ยอ้าย ซ่อยน้องแหน่ โอ้ย โอ้ย พอแต่ตามทันน้อง เมียแพงอยู่ในป่า ฝนมาลืดทืดเท้า ตะเว็นค่อยค่ำแลง เมียก็เจ็บปวดท้อง สิคลอดลูกคนสอง ฝนสิตกลงมา ห่มบ่มีสิเซาซน โอ้ เจ้าปวดท้อง ฝนก็สิตกลงมา ตะเว็นก็สิตกดินแล้ว เฮาสิเฮ็ดจั่งใดน้อง เฮาสิเฮ็ดจั่งใด อ้าย ซ่อยเมียแหน่ ซ่อยเมียแหน่ แม่สิออกลูกอีกแล้ว โอ้ย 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 สิไปเอาแม่ตำแยใสน้อ อยู่กลางดงกลางป่า สังมาคลอดมาออกอยู่กลางป่ากลางดงนั่นแล้ว เจ้านี่ก็ได้ ผัวเอ้ย เมียก็เจ็บในท้อง กุมารสิเกิดไปเนาะอ้ายเอ้ย โอ้ย สิไปหน้าก็บ่ได้ ขึ้นบ้านก็บ่เป็น โอ้ย ก็เจ็บแท้อ้าย เมียก็เจ็บปวดท้อง น้องสิย่างบ่มีไหว ฝนก็ตกลงมาอยู่ป่าดงพนมกว้าง สิเฮ็ดจั่งใดล่ะอ้าย ลูกก็สิออก ฝนก็สิตก มืดก็มืด เปียกก็เปียก โอ้ย อ้าย ซ่อยน้องแหน่ ซ่อยน้องแหน่ อุ้ย สิเฮ็ดจั่งใด มีดก็บ่พร้า ผ้าก็บ่แพ เอานี่ล่ะน้องเอ๋ย ถ้าอยู่นี่ละ อ้ายสิไปหาฟดไม้ มาฮองมามุง มาให้น้องนั่ง ลูกน้อยๆ นั่งอยู่นี่เด้อลูกเด้อ เฝ้าแม่เจ้าอยู่นี่ล่ะ พ่อสิไปหาฟดไม้ซะก่อน ฟ้าวๆ ไปแหน่เด้ออ้าย ลูกหนาว ฟ้าวมาหาเมียเด้ออ้ายเด้อ โอ้ย แล้ว เจ็บท้องหลาย โอ๊ย แม่เจ็บท้อง เพราะเมื่อผัวเดินดาว ไปหาใบไม้งา พะนางเอ๋ย จากขวัญตาใกล้ๆ มันเวียนหายผดุงทัน งูจงอางผัดอยู่หั้น ผัดมากัดตอดผัวขวัญ ผัวสิมรณังตาย อยู่ป่าดงพงไม้ อุ๊ย งูกัด งูกัด โอ๊ย ตายแล้ว งูกัดอ้าย ขอแต่งูกัดตอง พระลูจีบ่ได้อยู่ บ่ได้อยู่ สิไปหานัดน้องเมียแก้วก็บ่ทันดอกนา ขอแต่ว่าเท่านั้นก็เลยขาดใจตาย ผัวก็มรณังหมดอยู่ป่าไผ่พะนอมใหม่ โอ๊ย ฝนกับลมมาต้อง กุมารทองก็หนาวสั่น พ่อของมันหาฟดไม้ ปานนี้ก็บ่มา นางก็ออกลูกน้อยในระหว่างกลางฝน อยู่ทุรนคนเดียว ลูกเกิดมาก็หนาวจ่อย โอ๊ย แม่นไปจั่งใดน้อ หาฟดไม้ป่านนี้ก็บ่มา พักหม่องนี้เซาก็คือเก่านั่นล่ะ โอ๊ย ลูกก็คลอดออกมาฝนก็ตก เป็นจั่งใดน้อละอ้าย แม่นตายหรือยังบ่น้อ คือนานมาแท้ นางก็คล้องผัวแก้ว ฝนตกมาลูกหนาวสั่นอ้ายเอ๋ย นางก็ออกลูกน้อยอยู่ในดาวด่านไพร ผัวไปหาฟดไม้ จักไปกอมไปทางใดพี่เอ๋ย เหลือไปดงพงไพร บ่ห่วงเมียผู้คอยอ้าย เอาแล้ว ไปหาฟดไม้จั่งใดเดิกดื่นค่ำคืน โอ๊ย หนาวก็หนาว เฮ็ดจั่งใดล่ะลูกหลา แม่แต่ใส่แฮเองก็บ่เป็น โอ๊ย น้องคือเมื่อยแท้ น้องคือหนาวแท้ อ้ายไปไสคือนานมาแท้ โอ๊ย อันว่าเมียของอ้าย จนเมิดคืนฮอดฮุ่ง จนตะเว็นพุ่งขึ้นตอนเช้าก็บ่มา พอแต่แจ้งออกแล้ว นางก็ย่างเดินหา เลยเป็นสามีดอกพี่ตายคันไปแล้ว อ้าย อ้ายพะลุ อ้ายพะลุจิตายแล้ว โอ๊ย ไปหาฟดไม้ อยู่จั่งใดอ้าย บาดเจ็บเป็นจั่งใด เป็นจั่งซี้บ่นี่หือ เมียคอยอ้ายอยู่ทั้งคืน อันนี้ ฮอยแข้วงูตัวนี้ งูกัดอ้ายตายตัวนี้ โอ๊ย โอ๊ย ชีวิตลูกหลา พ่อเจ้าก็ตายแล้ว เฮ็ดจั่งใดล่ะลูก โอ๊ย งูกัดพ่อตายแล้ว ทั้งปัตตาจะลาเสียน บ่มีไผสิได้เพิ่ง เลยสิอุ้มลูกน้อยไกลอ้ายแม่นห่างหนี มือหนึ่งอุ้มลูกน้อย มือหนึ่งกระจุงแขน กุมารเดินในเขาป่าพนมแนวใหม่ นางก็มาถึงน้ำนาที่หลวงกว้างใหญ่ เฮ็ดจั่งใดจั่งสิข้ามไปได้ พ่อแม่เอ๋ยน้อ ลูกเอ๋ย น้ำกำลังไหล ฝนตกมากลางคืน ให้ลูกคอยแม่อยู่นี่เด้อหล่า แม่สิเอาน้องข้ามไปก่อน คอยแม่อยู่นี่เด้อลูกเด้อ อย่าไปไสเด้อหล่าเด้อ เดี๋ยวแม่สิกลับมาเอาเด้อหล่าเด้อ พอแต่ว่าเท่านั้นเลยอุ้มอ่อนกุมาร ดมาคืนเดียว ข้ามฝั่งชลธีน้ำ พอแต่บางบ่าไว้ กลับมาเอาลูกผู้ใหญ่ แล้วเหยี่ยวบินโฉบใกล้เห็นก้อนอ่อนแดง นางอยู่กลางแม่น้ำ มือกวักไล่โตแล้ว สิมาเอากุมารผู้เกิดในคืนนี้ เอาแล้ว ซ้อ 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 ซ้อแล้ว โอ๊ย อย่ามาเอาลูกข้อย อย่ามาเอาลูกข้อยแล้ว ลูก อย่าลงมา แม่ไล่แล้ว ลูกคิดว่าแม่กวักมือลูกซำบ่ ลูกอย่าลงมา อย่าลงมา โอ้ ตาย ตาย เหยี่ยวเอาลูกข้าน้อยไปแล้ว ผู้ใหญ่ก็จมน้ำตาย โอ้ ปาตาจะลาน้อง บ่มีแนวสิคิดต่อเด้อน้อง ลูกทั้งสองก็จากจ้อย ผัวข้าน้อยก็เฒ่าตาย ลูกผู้ใหญ่ตายจมน้ำ ผู้น้อยอ่อนก็โดนแล้ว เหยี่ยวเอากุมารหนีจากพระนางคันไปแล้ว โอ้ย สิเฮ็ดจั่งใด ลูกก็จากไปพร้อมกันทั้งสอง ผัวก็ตาย โอ้ย กรรมเวร กรรมเวรอีหยังน้อ ของข้าน้อยนี่น้อ ปาตาจะลาน้อย สิขึ้นเมือบ้านพ่อซะแล้ว มาฮอดบ้านพ่อแล้ว เฮือนฮ้างเป่าแปน ผัวกะพลอยไพต้อง ลมใหญ่เพหัก พ่อแม่ตายทั้งสอง ดอกบ่ยังคันเหลือข้าง กับทั้งฝุ่นคนไข้ในเฮือนก็เป็นเป่า บ่มีคนปากเบา ตายเกลี้ยงคู่สู่คน บ่ซื้อแนวแล้วพี่น้อง เป็นบ้าป่วงละเมอฝัน เดินไปถึงเสตุวัน ห่วมพระสัมมาเจ้า สิ้นสุด บ่มีหยัง จิตใจละเมอเพ้อป่วง โอ้ย กุ้ม กุ้มซะเหลือเกิน กุ้มใจ กุ้ม โอ้ กุ้ม กุ้ม พาแต่นางไปห้องอารามกว้าง เสตุวันวัดใหญ่ องค์สัมมาพุทธเจ้ากำลังต้านกล่าวแสดง ตาของนางก็บ่แจ้ง มาฮอดอารามหลวง เปลือยกายบ่มีหยัง ฮอดวัดวาอารามกว้าง ฟังคำโคดมเจ้าเทศนาสอนสั่ง มีสติแล้วกะตั้ง มีสติแล้วกะตั้ง ประนมน้อมกะเล่าคืนนอ อันนี้พระพุทธองค์กำลังเทศนาสอนเฮา หรือนี่หือ จิตใจจึงได้สว่าง นางผู้หมดห่วง ขอมอบกายถวายตัว บวชในครองตามพระบรมศาสดา จากนั้นก็สำเร็จพระอรหันตผล ตามปรารถนา นางปตาจาราเถรี ขอภาวนา สาธุ